목에 힘 차게 내주세요. 어깨 힘 빼고 쭉. 좋습니다. 네, 잠깐 일어납시다. 계속 앉으시면 됩니다. 왼쪽 머리 우측으로 한번 넘겨주세요. 왼쪽 머리 우측으로. 네, 됐어요. 앞에 쳐다보시고 고개 한번 숙여볼게요. 숨 한번 들이마실게요. 입으로 내쉴게요. 후. 살짝 기대셔야 돼요. 뒤로 쭉 기대보세요. 쭉 더. 맞아요. 좋습니다. 좀 강하게 들어갔어요. 목 한 바퀴 천천히 돌릴게요. 반대쪽도 한 바퀴 돌려주세요. 좋습니다. 부츠 한번 벗으시고, 네. 머리 한 번만 더 돌려주세요. 내릴게요. 됐어, 내릴게요. 목에 힘 최대한 빼시고 내려놓고요. 쭉 늘릴게요. 쭉. 좋아요. 반대쪽 한번 더 합시다. 힘 빼시고 내려놓고 쭉. 더 힘 빼죠. 오케이, 좋습니다. 잠깐 일어날게요. 잠깐 일어날게요. 목 한 바퀴 돌리고, 네, 반대쪽도 한 바퀴 돌려주시고, 이렇게 다리 이렇게 딱 세우시고,